안녕하세요. 묵문라디오입니다. 세리님이 보내주신 사연입니다. 제목은 슬퍼서 말이 안 나옵니다 라는 제목입니다. 재미있게 시청해주세요. 안녕하세요. 13살 여자입니다. 저에게는 콤플렉스가 있습니다. 많이 있는데 두 가지만 알려드리려고 해요. 일단 첫 번째 콤플렉스는 점입니다. 저에게는 점이 많아요. 그 중에서도 제가 가장 싫은 건 눈썹과 눈썹의 가운데 있는 점이고요. 그리고 턱 가운데 있는 점인데요. 저는 이게 고민입니다. 애들도 인도 사람이라고 하고 저의 절친까지 그럽니다. 절친이랑 놀다가 절친이 "그런데 넌 이마 가운데 점이 있어?" 라고 물어봅니다. 전 너무 싫어요. 싫은데 그걸 표현하기 어려워요. 그래도 용기 내어 절친한테 말하는데 "아 그래?" 라고 해놓고 또 그래요. 애들도 많이 놀리지만 제 친한 친구들도 그러니 속상해요. 그래서 이건 말해도 안 되네 라고 생각해요. 또 두 번째는 유튜브입니다. 보다시피 제가 유튜버인데요. 지금 보면 삭제해서 영상이 없지만 원래 얼공에서 찍은 영상들이 말해서 애들이 그걸 따라해요. 제가 하지 말라고 학교폭력에 신고한다 라고 말하면 저한테 사과를 해요. 그래서 영상 삭제를 했어요. 신고하고 싶은데 신고하기 두렵고요. 또 할 자신이 없어요. 저 진짜 고민이에요. 우선 첫 번째부터 말하면 점은 엄마한테 말해서 점을 빼시는 게 어떨까요? 아니면 조금 크신 다음에 화장으로 점을 가리시는 건 어떨까요? 그 다음 두 번째는 그건 세리님이 상처를 받으셨다면 그건 성태님한테 말해야 될 것 같아요. 아니면 엄마한테라도요. 그것도 무서우시면 그냥 그 애들 무시하세요. 무시할 수 없으면 말빨로 상대방을 제압시키는 건 어떨까요? 사연 늦게 올려서 항상 죄송합니다. 그럼 다음 영상에서 봐요.